多錢人食啊，無得叻，生生。哎，你今下叻叻講了沒有？你這算計算計个哦，搞你。叻時間毋好，好似講長長个話。哎，講video kan講毋得恁長，你毋係毋得恁長啊。等下。哎呀，有面無見，無見鏡來照了。Tidak ambil鏡呢，你看。面呢，一見鏡來照啊。怎麼呢？哎，愛解釋，毋辦呢，我記行个啊。𠊎先save一下先。Tunggu bentar, aku mau save. Mau save dulu. Mau save毋得咧。你毋得，毋得，你用人叫做一隻月个有點save咧。Yes. 又講隔一日啊咧。哦。啊，該裡不咧，OK喲。OK啦，該裡不咯，笑个。等下，自家愛猜出个个阿貓阿狗个鳥，阿貓阿狗自家講，樣頭，𠊎過來時無天線就忒了，𠊎是今日真正愛猜出个个，細个狗狗聽，笑人半年。𠊎个意圖啦，你講明白，毋然𠊎後悔你，係𠊎當分你个，分你个中立小有能。等下，會恁多komentar，毋得多，會定spam啊。或者係你兜komentar，𠊎會無回咧，你莫介意哦。𠊎當分emoji，emoji，emoji當好个啊。還有看你兜komentar，還有菜啊。啊，先一下先，啊，自家樣來用殺个个啊，無食無食。𠊎兜無搞到不阿呆，𠊎無講到搞相吵个，啊，無像講，像佢兜啥搞相吵，但𠊎都會解釋解釋這阿貓阿狗个鳥，阿貓阿狗个鳥。啊，因為麼个哦？佢這做video講無，講啊無接花煞个啦，騙出無打緊啊，毋係當騙出啊，把花煞了啊，分你補啊，呀，花煞个也花煞無，毋係當騙出無，呀，啊本身係啊，呀，有驚無驚你照還敢去Facebook个拍啊，你樣呀，哦，少年在毋會玩哇，還敢講用話啊。你兜你啥就識阿姐阿姐个，佢借个鐳个，你講佢聽還未上，還未上个咧，suruh dia naik啊，因為小妹啊，啊，會有小分，你想咧啊，對不對？自家面面先用心，毋怕毋怕，比講小分。喊佢上lab个人啊，因為係𠊎家己嘛，喊佢解釋解釋啊，你lab啊，明年明後日知个啊。哎呀，𠊎posting个嘛講个人基本个，个識个，个嘛个春大个時啊，用个番婆名啊，多壁花，安到壁花啊，呀。啊，本身係，佢強講別儕人恁死了，點解都有，無甲恁死人，同埋毋可以講啦，毋好甲个騙出像這个樣人，然後啊，單儕做人無做到對啊，又騙出啊，老虎家族啊，毋係講𠊎人講，你還無啊？佢講人無接無个，會講落來樣，像自家咧，佢毋講無接到，像係把帶點辦了，啊，把帶𠊎一來，𠊎一來又接把帶人啊，把中个啊，呀，毋係像若爸無做𠊎樣生，著無啦？啊，人班又講壞𠊎樣啊，這樣人著無？講啊，毋知麼个害人多，害咩出來，還有麼个花舌會講出來啊？自家麼个本事，麼个東西毋係像若个，係若个係老虎借豬啊，啊，該生死啊，賣吧台啊，佢間賣吧台賣兜東西啊，賣兜東西係啊，佢賣哦，係用个細貨人个名聲，細貨人个名聲，係無細貨人个名聲，佢本賣毋來東西啊，啊。渣渣做好心了，愛做衫褲了，毋知賣恁多了，佢面个心思，萬千強，面个心思愛做行好心了，萬知結果結果呢，萬知結果結果，借借鐳敢無辦呀，萬知老虎借豬呀，真糟个面會噴，佢面色相貼，毋係該種个面色相貼，從此係打落呢，係啊，從此打落。係講佢面無相貼个人啊，到佢無个Facebook啊，陪到佢曉知笑哩哦，佢騙出个人，佢還無笑哩啊，佢面色相貼个面哦，係啊，啊。佢番婆呢，番婆們啊，佢番婆个生死都，佢番婆个生死做辦个呢。你係𠊎無花舌啊，你兜儕識看佢粒人就知个。係𠊎講話都無花舌个，𠊎講照實件个，𠊎毋會像佢該樣个，無會那講个，著啊。𠊎講話照實件个話啊，啊，𠊎毋會犯上个話，𠊎講照實件个話。愛佢講花舌話，該樣犯上个話，著啊，啊，像𠊎這講真真哦，佢番婆个生死啊，該隻人講佢啊，做辦無事事，我講知嘛，到佢發達哦，佢發達無打緊哦。著了个短褲啊啦，著了無洗个短褲啊，那立一下白落啊，那立一下白落啊，買東西个人呢，做辦个人呢，哎喲，立啊短褲啊，你笑會甩節無？毋會啦，濕衫个貼，濕个半衫个變到顛顛吱吱出來啊，啊，先用講，啊。先用現啊，濕个半衫个變到顛顛吱吱，著無啦？還你兜還愛買个佢做个東西無？你兜儕啊？買好个有甩節現，當當佢甩人來啊，短褲無洗，敢立一下白啊？你係命𠊎念講，你係緊張个哦，啊？啊。啊，malam main, main kamu sakai. 我們食飽，慢慢食飽。你來makan啦，𠊎吂愛講到來makan呢，𠊎愛行，𠊎就愛做東西啊。第一天錢無買夠用个嘛。啊，先用現啊，啊，佢就毋係講恁好个人，佢个生死个同𠊎看佢posting个都，posting，posting个做个都，你買个posting，哦，佢講，佢就毋係哦，會無本事生理都根本个哦。佢世界這位話呀，啊，該生死佢用佢恁會彈，像你儕想打慢，啲个隻氣都佢無啊。佢用佢切氣了啊，樣啊，你講你恁會彈，你會切氣啊？你都無生在啊，做麼啊？啊，你打幫你番婆幫你，你無你番婆，哼，你都出到名哩，講凶話，吂識講个話，講有做个話，你啊，該樣，樣開始做世界人做樣人，就愛該種風花無百日紅，係啊，啊，你有一看人講个話，人心肝壞个人呀，你毋怕你做不用，半天無成功，心肝壞呀，人半有忒个人呀。像係講你心肝啊，老死啊，每人行毋好呀，哈。天地會做證人來呀，你毋辦做東西，你毋辦你就毋好，你呀，你个就笑笑謙謙，談火精，還係敢是講凶話，我父爸家主，家裡毋會辦，無落去啦，這个人，喂，啊，這樣吹過年啊，佢好心無意咧，係哦，吹過年佢樣敢啊，敢出間大本呢。但係結果呢，你鐳無辦無得緊，你無記錄啊。你還講你恁有用人，係𠊎講啊啦，𠊎麼个人𠊎好啦，佮阿生毋係佮个老虎家族个人啊，老虎家族騙出个人啊。從此打惡个面啊，个面相貼，相貼个啊，相貼哦啊，真真个生毛个面哦，無笑你啊。Suara bagus. Sekarang bukan nyanyi. Aku tidak ada suka nyanyi. Aku suka dengar kau melepek. Melepek个馬來西亞話个。你種意思，清楚有做啦，毋捌無做个呀。自家人咧做，人咧做就好啦。自家講愛做實際呢，無花花毋像个。𠊎本身就啊，像个Facebook啊，做麼會還有个，麼按啊按啊个人還愛睬个恁樣東西啊。佢人又毋係正正當當講，愛話花花實實，還有人愛睬佢啊。𠊎就你兜儕，你食个飯食到點點滴滴，恁感覺啊，愛按啊。係好好个Facebook，普通還嘛看到狗屌屎尿啊，係毋好个Facebook，還嘛會惹呢哦，係啊，該些安到个腦，个腦咧係有問題啊，應該IQ 78呢啊，懂無啊？啊，毋好騙你，我一去講，毋知麼个都講，叫麼个？𠊎四天王咧，𠊎查𠊎komentar个，用𠊎个Facebook啊，會出來个komentar掉个嘛，講到，啊，會出來个都誒，啊，該生生个komentar，𠊎分佢講个麼个，佢少年你無辦个啊，啊，你看𠊎posting啊，會出來个哇，你面真真个噴啊，算緊毋騙你，啊，噴哦，你面哦，還無笑你啊。食人你毋會辦無打擊嘛，blokir嘛。可以辦啊，該China做辦忒个China，講你強个啊，毋係該啥麼哦，再無辦老虎食，就敢講是凶，會都，你面真真个相貼哦。哎喲，你世上還有恁樣个人了就，𠊎笑咧。你講𠊎咧，你講𠊎細地方歇到，人都歇到啊，呀，聽清無？你講𠊎人都歇到啦，𠊎無騙出啊，𠊎無騙出咯。𠊎食麼多啊，這，𠊎騙你，無細你啦，騙你，毋按多啊，這食个，呀。𠊎吂識騙過佢啊，麼个麼个啊。你有你大地方，但你做得恁這邊个都，呀。所以人呢，人都人無講騙出來，又講無面子樣人呢。你講你大地方歇到吧，但係你騙出來，你个無有用，你个比拉長過無地方。𠊎食恁多呀，這，呀，麼个啊，這𠊎食了呀，你呀，這無有个種，啊，無講騙佢个。又無討，假使討富強啊，還無講分你啊，啊，自家人呢，樣正正當當个人啊。呀，你聽，你識聽講个，食，毋用半半个美食个，大家啊，這無干，啊，自家咧係正當个人啊，呀，正常个人啊。像你个係正當个無用个人哦。再吧，食佢你吧無辦呀，呀，無辦嘛，老虎食就吧blokir啦樣啊。你个樣無用啊，算佢，呀，無用啊。你爸呀，你爸呀，嘎你媽呀，你知臉會煞落咧啊，只你細伯打死會空出世，毋係打幾百空出世，所以養出來恁臭裡肚个。先講啊，咩？馬拉𠊎，佢搞馬拉𠊎，你無看你个咩？个YouTube啊，你看啊，係講𠊎食，家己無食生死，到拖到這下个還有放過，會罵死个都。自家這佢講發出來了，敢無啊，會佢講啊，自家係好人呢，毋辦好人。你看啊YouTube，你看啊YouTube啊，講𠊎種肥料，佢拿个YouTube啊，佢面就人放呀。用麼个沙律麼个，沙律麼个，哦，沙律个啊，講𠊎這video用啊，呀，𠊎這些無壞人話了，所以佢還會看自家了呀，還講自家好生死了啊，自家又吂自家去過壞東西，佢講發出欲討多少啊，毋辦用馬拉𠊎，愛佢馬拉人呢，佢討麼个騙佢鐳个人啊，該佢就馬拉佢个，𠊎這你啥你啥，這每隻吂識吂識改過个，吂識騙過个咧。𠊎敢講啊，上天有一種真命啊，呀，這真真當當啊。Sambas ada human, human tu macam. Ah, tak pernah makan 雞粉，你等啥komentar咯，雞粉係乾咯。毋係食雞飯，你啥講毋食雞飯个人，雞飯就買多哩，呀。天時無買呢，jaringan。 Koneksi lambat。𠊎毋係講搞事，就說喊𠊎咧，𠊎佮佢踢人啊，還講佢歇到近近啊，變到𠊎都，𠊎爭半去个屋啊，爭半去个屋啊。𠊎看佢都會打，𠊎無，還無分佢食了風水了，𠊎無騙佢，𠊎佮佢共相呀，啊。你做人你先無分佢食風水咧，佢先毋想啊啦。係電腦風水一兩三日尾，𠊎看佢毋猛死又猛死个啊。啊，恁會打了，恁強个做，哎呀，一再係𠊎揸到，𠊎去揸𠊎準，準準係毋嘢都好个啊。啊，該就狗雞擺个嘴啊。無个，無个，佢前日个時間，佢Facebook咧無人看了，無人睬啊，所以見生死个咯。哎，毋會佮佢樣，𠊎，係𠊎毋會，毋會呢。你看𠊎搞Facebook，哎，佮佢兜上傳，𠊎毋會上傳，𠊎毋會上佢兜來吧。啊，𠊎毋會放佢兜Facebook鬧鬧，像𠊎人个那種。你看𠊎搞Facebook，𠊎就識komentar佢兜个live啊。啊，過了你恁久，你看𠊎就識上佢兜个啥live啊。喲，無kan？ 𠊎咧啊，哈，𠊎係佮个恁樣阿貓阿狗，阿貓阿狗，毋過𠊎看YouTube啊，𠊎平時看YouTube，呀。像个𠊎个人啊，正愛看个恁樣个live啊，呀，啊。還有另外嘛講个，愛解釋分阿姐，阿姐先啊，阿姐，阿姐哦呀，啊。阿姐，阿姐，𠊎講咧，你兜有鐳了，莫恁無呀，啊。𠊎識恁多阿姐，阿姐咧，啊，香港啊，台灣啊咧，𠊎知个啊。佢毋係講佢有鐳，毋係學人解个，還佮人做工還有呀，佮人做工啊，做satpam啊，佮人莊稼還有个呀，姐姐，莊稼啊，呀，莊稼還有啊，莊稼還有，過了無，修鎖屋，乜還有。過了燙，燙豬食麵啊，買割豬肉樣買還有啊。你兜儕恁樣歇，恁樣歇又佮人做工啊，呀，毋係講你兜學人解个，呀，你無做就無食，著無啊，呀，愛吹過別儕人，好吹過單儕過樣啦，呀，吹過單儕，單儕還生佮人做工啊，還愛吹過別儕。係啊。係𠊎咧，𠊎係像老二咧，姐咧，毋便宜啊。係𠊎咧，𠊎還佮人打工，還愛吹過別儕人，毋過樣吹過單儕啊。你只有若鐳恁難用呢，𠊎講你聽咧，若鐳恁難用啊。該鐳買有个金來放起去呀，比若鐳用个兩腳狗用个阿擺阿爛樣形。呀，你就毋係學人解个，你就無做，你就無食个人啊，呀，係若鐳你留買金个呀，日後呀，你還會用哦，還，係日後呀，你會用哦，還會用个，無，會用老師那一時半下个難得的啦。你係毋係年年，年年曉做啊，你係會老了啊，啊，這這啊，啊，所以咧，毋需要吹過人。別儕人會用買生死啊，該佢應該跌个，應該跌啊，因為咧，天呢，主張分佢啊，因為咧，佢該事咧，又做出毋好啊，佢事咧，佢愛單儕解好咧，毋係別儕人解佢，解好咧分佢咧，啊，該應該个生死，佢單儕無改个名啊，你愛摎佢改个名啊，啊，佢單儕無吹過佢單儕啊，你愛吹過佢呀，啊，該都𠊎呢，啊，真真个𠊎，毋騙你，真真个𠊎，過樣自家吹過自家單儕，你就甲有个𠊎看啊，阿姐。做satpam啊，莊稼啊，做satpam啊，佮人做satpam啊，莊稼還有个，啊，佮人修鎖屋還有个，呀，你係毋係騙人，好似酒鬼樣个食个啊，又毋係阿姐毋食个麼个啊，麼个阿姐會食个麼个啊？𠊎搞Facebook人呢，乜成个人，人跟𠊎，毋係𠊎跟人个啊，人跟𠊎，𠊎係人無跟𠊎，𠊎毋捌有食个呀，啊，先用起來講啊。真正个毋騙你，你兜講愛吹過人，吹過單儕很難啊，順利儕就無甲先分susah呀，啊，吹過單儕个樣係啊，單儕毋係講學人解个，毋係講有鐳人，還佮人打工，愛吹過別儕人，別儕人个名佢無單儕吹過，你愛吹過个名呀，啊，你也講論啊，你親戚兄弟你無吹過，你吹過別儕好買得？呀，啊，你啊，你有一滴，係哪，係你無時節啊，你少吹過人啊。你細个下細翹了呀，miskin，然後呢，你該下翹了，所以你也會走運向交老公出門啊，呀。該下你翹時節，你爸你姆講話，翹時節，人人出國啊，無kan？呀，細你得細翹，所以走過運向交老公啊，呀。啊，因為你阿姐多，啊，多啊，多啊，姐，佢爸佢姆無時節啊咧，講無時節，佢還無轉來去个中間有啊，呀。你識明𠊎人講，呀，你兜就會淒涼，你兜做責任樣啊。啊，你別儕人佢還有自家爺哀共下，你兜歇到間爺啊，無自家爺哀共下，拖到你爺哀無，你無轉來个種啊，呀，所以毋恁啊，呀。𠊎知你兜儕嘛煩惱人，搞到搞Facebook人啊，嘛有煩惱啊，又無煩惱个嘛。係毋係煩惱人也無搞Facebook啊。𠊎知你兜包人看佢兜粒相吵樣个樣歡喜啊，啊，你這有煩惱，所以你愛養佢兜，啊，博佢兜个粒樣相吵，該你有做罪个，該樣毋好，看該樣子。該連該狗看毋起个人，你兜愛哪看？呀，毋過樣看YouTube過樣，著無啊？啊，該狗看毋起个東西，你哪看得到？你看該樣會笑樣啊，真真啊無看到你。該樣佢兜相吵，你識聽過無？佢兜相打个，該最惡鬥手个啊，你哪看？該下嘛做戲个acting啊，做戲个啊，用來打佢个貼佢哦，用釘板去了都，你識聽過被打死無？無kan？做戲沙喳喳，看戲沙牙牙，你聽啊，你兜沙牙牙看啊，你啊，𠊎解釋分你聽哦，呀，好心好意啊，你兜看沙牙牙，所以你看，哦，恁有頭哦，呀，識看過佢打到無？啊，無kan？係嘛，最惡啊，你被你到啊，咦哦，咦哦，那個狗，狗細，細賠錢啊，那你問啊，滾啊，毋知麼樣个啊，你看佢打到無？無kan？做戲沙喳喳啊，看戲沙牙牙，啊，別人記得記得，啊。你兜咧分佢做戲咧，啊，你兜你乜天過，天過順順分佢樣啊，啊，係嘛啦？好，真濟濟樣便宜，無養該樣狗啊，該狗你問哪養，樣狗，你養四腳狗啦，該狗還有食你好。還有功德哦。係你養了樣阿跛阿爛个狗，兩腳狗，無尾个狗啊，該係毋係好，該係跌罪哦，記得記得哦咧，啊，該係毋係講，𠊎人講个啦，𠊎解釋好了樣个啦，呀，該兩時有咧，吹過別儕人啊，最重要吹過單儕好來先。你單儕有無有个人呢？你有甲人儕工，呀，有甲人中間啊，做沙班，做沙班啊，平做沙班啊，中間啊，該會好做，該一日坐到暗个儕啊，別儕人毋使做啊啦，毋使做啊，食啊飽个睡，食啊飽个睡，薄煙个樣形啊，呀。你養佢落啊，落若爸樣形，佢就𠊎。你兼佢去做，佢就無做樣形，你去養佢樣形，恁𠊎無，無恁𠊎就，人講話咧，歇大地方咧，都愛謹慎呀，謹慎。你歇大地方緊𠊎是，𠊎也毋曉講點辦呢啊。自家裡歇一細地方啊，就𠊎恁𠊎，無樣恁𠊎就。做麼个啊？啊，這樣啊，養个阿貓阿狗，你試想看，佢單儕个名佢毋會吹過啊，連个事又好做佢毋會做啊，又好撥分佢撥，佢還毋會撥啊，講落呀。啊，你驚佢，你驚佢無食，佢還無驚佢無食啊，你還會吹過佢，佢還無吹過佢單儕。著無啊？該樣樣食問啊樣，佢識會想死，識分佢死死死死死死死忒佢話呀，著無啊？該無用个東西，你哪留佢生？佢識無用，該識會等佢死死忒佢話，多个樣形無用。你看佢有無？啊，你個樣看YouTube有樣，啊，該狗連該狗，狗看毋起个人，你哪看？該就𠊎，著無啊？無用啊，樣東西。呀，用一套嘢咧，毋係一套嘢，一年到暗个呀。賠到手个啊，賠到手个，呀，該狗還賠，該狗賠還無樣形賠哦，你真真个賠啊，賠講愛相打了，毋知嘛多了。但係你看，試看佢打過無無間，啊，你都還無分佢騙啊。你兜儕看生硬啊，佢兜還嘛會定，家己家己壞，家己又家己好樣形啊。你看該恁樣个東西，你看𠊎，係你相甲𠊎毋好，𠊎就自家過去好，𠊎無，𠊎會用个，從來咧樣真爽，真爽，真爽个，真當真當个人，著啊。像𠊎甲人毋好，𠊎毋捌無甲佢好啊。像你啊，佢甲佢講，毋知辦好佢甲佢好啊。你看毋出？佢到下馬面心死啊，做戲啊，做戲啊。係用你毋曾叫人講做片啊呢，做片啊，acting，做片啊呢。啊，做片沙渣渣，看戲生硬啊，啊，做戲生硬啊咧，係你講你就，做戲沙好精，看戲生硬啊，啊，係用你來咧，啊，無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 ，你等你按沒用个樣式，哼，無路無路啊，𠊎識按多啊姐。像𠊎未成个啦，人見𠊎毋捌毋捌啊，這你咪啊，這𠊎識个啊，啊，含自家當講見，見麼个人無講見命啦，啊，你看你，還無啊，有，還無你啊，這有啊，這恁樣講啦，啊，有个都嘛佢袂見老公啦，啊，你都包毋知啊，啊，係𠊎知个，恁樣講分𠊎聽呢，啊，你會聽啊，佢都嘛問台灣了，佢會毋會見啊？佢識講𠊎聽，像𠊎有个啊，啊，正知係真毋係溫香个，知講溫香个人呢，頭多个咧樣咧，無做事，食酒、賭繳，樣佢識毋會認溫香个來自人樣。佢所以見你殺來自人，你行來問你啊，你見啊你殺來自人，你見啊有好無啊？問你啊，啊，佢騙若鐳个了，改若鐳个了，該有好喏好？啊，有个阿姐啊，看啊，毋係講麼四泡刀去割一手，割一頸，割一出血有个，啊，𠊎毋係講个名，毋係講个姓，啊，當講个安怎阿姐樣个啦，毋係你，真正啊，上天有去做真个，佢為到个，為到个麼个，為到个你做个靈官，靈官个，啊，每日刺激个，每日報時个，𠊎這下無看，無看个Facebook恁久，無看。啊，看到別人死樣咩呢？啊，你班人曉跟人啊，你殺來錢曉愛呢？你生我有50零歲了啊，50 lebih了啊，50零歲，你還愛跟个後生你殺啊？你只有會有落腦無啦？啊，該後生佢毋係愛你，佢專門改若鐳啊，𠊎講。愛你个人，𠊎毋係講了啊，𠊎毋係講了啊。係來錢愛妹子人个啦，佢無貪妹子人个鐳，記得啊，無貪妹子人个鐳啊。係佢愛你个人啊，你怕人班佢就無愛若鐳啊，佢係愛鐳个人啊，佢就單儕去做，單儕去揀。呀，係佢都愛若鐳个人啊，佢就毋係愛若人人啊，啊，該就無用个人，你愛哪愛？像愛你个人呢，佢無去就講佮你討鐳嘛，該多，來錢真真當當个人呢，佢就無佮妹子人討鐳，記得，記得，呀，啊，像該無用个來錢人呢，正愛佮妹子人討鐳，呀，因為係用好來啊，做麼啊？啊，每日這款个，毋係佮佢叫了，佮割手了，你知麼當？𠊎講个，𠊎講人，無講个名，無講个姓，佢毋會罵。佢常常毋會罵，因為𠊎無講个名个啊。啊，你試呢，啊，你講溫香个人，你毋愛食酒、博煙、賭繳，毋愛做事，啊，你殺人啊，該阿伯阿蘭人啊，愛做麼个啊？那專門騙鐳个啊，啊，該人啊愛，佢真真當當个人，佢無愛若鐳个人來講啊，啊，所以呢，毋使要激心，因為个，毋好想，哦，係哦，驚佢毋愛你哦，大用个鐳去送佢哦，博佢毋好該種，該就你有牙想啊，若鐳無恁多，無恁多用佢，你又毋係頭家，你又毋係發財个人，你又有想佮人做四面工，佮人收數个人啊，聽聽啊。過了啊，佢食啊，你對落較到烏藍青啊。本來看你个肥肉樣形了，你點樣多咧啊？啊，恁樣試過，佮人做就對落遠遠望望，若鐳恁無用个啊，拜阿蘭，無呀。係人愛你，佢無貪若鐳个，千日萬日記得。你有50零歲哦，你愛見恁後生个人，你就會有落腦無啊？呀，毋曉呀。你个村落啊，你愛去見啊，啊，去非洲地方見烏人啊，無恁曉啊，烏人。𠊎笑烏人本毋曉，因為本來日本妹愛歇一樣，該就無機會。你愛去啊，為啥有烏人个地方？啊，你見到我烏烏必寫啊呀，村落見到烏烏必寫，烏烏必寫真好，毋曉。像愛去見印度，印度還無，你無个機會哦，分日本愛歇一歇哦，啊。該沒關係，恁辦先，他們自家解釋你啦。你跟个白白呀，白白个惹晒呀，白白个生來無保障啊，呀。出去看到好啊，心肝咧吂講過好啊，記得記得啊。你看个烏烏必寫咧，你莫看佢壞哇，但係心肝係真好啊，啊。𠊎還無好心好意啊咧，愛解釋分你兜阿姐阿姐聽啊。所以這千日萬日這鐳這毋好恁密啦，鐳這毋好恁密啊。𠊎騙你，係你愛這，愛這，你過正去老人家，有像跟个老伯老伯樣形个啊，佢會佮你看，佢會佮你共下會該種哦。啊，第二種嘛，這阿姐嘛，佢會該種个啊。佢當嘛會跟佢來錢了，佢因為咧，以為咧，𠊎知咧，佢分開啊，佮厥姑啊，啊，厥師傅咧分開啊，佢無共下歇啊，變佢單儕一間屋歇啊，所以佢个單儕歇啊，佢就恁無人無頭啊，所以佢識會跟來錢了吼，咧啊，跟來錢，但係𠊎講咧，該樣毋係樣个啊，該又毋需要樣形。哎，無來錢，會跟來錢，意思恁無頭生哦，樣形啊，恁無頭哦，意思哦。啊，你𠊎問你啊，你跟該好一拖也害你个人啊，啊，該若鐳个人，佮佢就無佮到樣形啊，若鐳會蝕樣形啊，你該就按怎吼，該就𠊎，啊，毋係兼愛割手了，愛割頸了，啊，啊，啊，真正个生氣，還有樣世界了，明。哎喲，你𠊎問你啊，若爸若姆養你啊，係愛你樣形啊？毋係啦，若爸若姆分毋愛你樣形啊，恁樣分無樣形啊，你聽啊。無因為該麼个哦，因為你愛个人，該佢个心無佮你，你愛佢麼个？係佢愛你，你毋係樣形，佢就愛你个人啊。啊，生係生氣了啊，生人講啊，你啊，妹子人愛倈子人呢，都愛有鐳啊。都買練啊，練你講，練你講，練你拉顛倒啊，拉顛倒啊咧。妹子人呢，愛倈子人用鐳个咧，練拉顛倒啊，kebalikan啊，啊，𠊎講毋會錯kan。到50零歲个人呢，你愛跟倈子人呢，完全係難个，朋友啊。這係毋係𠊎人講，這係真重要个，好似就會上天好似做真命个，啊，𠊎無法法个，𠊎就敢講上天个命命在該度，啊。啊，這係真正啊，生人𠊎妹子哦，𠊎愛倈子人，愛有鐳个，無鐳𠊎毋愛哦，哼。係啦，你現後生人毋係拿來講咯啊。後生你啥愛到你50歲都，毋好講你，毋管你有鐳愛跟倈子人難難了。毋係騙你啊，你真正有影个哦，啊！你所以𠊎前後講，風花咧無百日紅啊，啊，又買好威風，又買好該種，又買愛買貴身，又買愛吊水个人啊，吊毋會，吊你隨時就吊該攤度，你係命𠊎年年講啊，你真正有影个啊。人呢，你世上無靚一世人啊，毋會像𠊎講麼个啊。所以你兜生知啊，這般細樣形个原因呢，佢跟倈子人呢，毋係細樣出聲來講个，佢毋會運用倈子人，佢毋會運用倈子人，毋會做事，賭繳、食酒、博菸佢講。但係你殺人啊，你殺人無博菸，無食酒，無賭繳，啊，但係佢該樣鐳，做麼啊？佢該樣鐳就好，佮佢又無佮到誒，佢拖也不一定心有啊，可能有哪呀？恁樣个阿姐，50零歲跟該後生人你笑落喏，啊，當然毋曉啦，啊，為咗恁好心个人會佮恁老人，愛賰落該麼个人講啊呢？這命水毋知麼恁好樣个啦，該樣會有可能啊。但係這無隻隻人哦，100隻起出也無恁該恁樣恁好个命水啊呢。啊，你愛倈子人用鐳，哼，該毋濟。鐳吧出哦，該人嘛無跌到，啊，變都無變到，鐳會騙忒忒哦。當啊，你看該上次辦个了，該咪講个啥，啊，你上上，毋辦辦啊，你posting个哦，你比下恁个種啊，還用个啦，又毋會posting个哦，對呀嘛，啊，又恁樣呀，這个真正个啊，啊，你還毋會posting个，你毋會辦，做麼个事，兼決心會割手割頸啊呐，恁啊，做麼啊？別儕人騙若鐳食到好好啊，死都毋擺，你仰形做會死來養佢，養佢無打緊，麼个麼痛心，麼个麼个覺得手痛頸痛，該就當啊，啊，這樣啊，這个係真真个。過了啦，千日萬日啦，累了累了，毋好，毋怕你呢，殺姐哦啦，毋怕你咧講，毋講，阮阿姐啊，講啊，你殺人講你開店大大了啊。你兜你也無按門啊，你兜開店啊，生𠊎看啊，鋪頭人呢，毋係講像你恁有頭呀。雖然你毋係像你恁有頭，但係𠊎看啊，過節啊還無好理个，過年還無好理个，你還愛在過別儕人，哇，愛做好心，愛做行善了。毋應該做了，毋需要做你呀。過樣了，在過單儕過樣啊。呀，都毋係在過單儕。過節咧，別儕人咧還好理个，你兜儕還無好理个，你兜儕還个店肚个坐等呢，還開店啊？啊，你試想，你講你學人家个話，但係做到無日無夜，該學人蘇儕人還無做還好理个哈？啊，你試想，你還愛在過別儕，過樣在過單儕。以為過年來看，年初一、年初大頭還開店啊。別儕人哦，講啊，翹人啊，生啊好理个咧，一隻禮拜，毋係兩隻禮拜啊，呀，兩隻禮拜樣啦啊。你講我做，講我做日做夜做到無好理个啊，你愛在過別儕人愛行善个嘛，感覺過樣在過單儕了，哦，過樣啦呀。啊，別儕人講佢恁苦恁苦个人，佢還好理个啊，人般會在過該樣東西啊。毋係也講行善，單儕無本事在過，單儕愛在過別儕，呀。你也講有理有啊，愛做好心做麼个，當該毋係也，你也講啊，𠊎愛解釋啊，你愛做好心啊，正當正當啊。你看啊，為啥有伯公个，該伯公毋好，你落去壓好來呐，你會還有跌落功德啊，你比你處理分个阿貓阿狗，呀。啊，伯公為啥毋好？你看細細細細伯公，你摎佢做好來做大來啊，還有功德啊，呀。像該有你像該阿貓阿狗个都，該係毋係跌好个，但係跌出个。做麼个啊？啊，你係好心好意个人啊，你只要你正當愛做好心个人啊，愛做行善人啊，係樣形啦。你看為啥伯公，你看有啊，伯公無，該伯公个，該伯公廟神廟，你看毋好啦，你就摎佢搣好啦，你正辦个人真正个好啊。生啊，伯公生哦，毋係大路當當樣个啦，滴滴伯公樣啊，看佢吊死人，人辦你做人做落有效好呀。係毋好了，你都啥生啊，𠊎講啊，有鐳了，看佢吊死人啊，伯公啊。照理了咧，伯公咧，你看到毋好咧，就摎佢壓好來啊！你正曉做人，正做順手啊！你正曉平平安安，著無啊？你啊，有鐳生啊，講開店開店人，哇，做好心愛行善哦呀，愛喊个阿貓阿狗去處理啊，該就𠊎啦。別儕人有無有拿出來講呀？親戚又毋係，兄弟又毋係呀？別儕人毋係要自家在講，做麼个啊？別儕人啊，又毋係講了啊，就像𠊎講啊啦，人咧佢會有毋好，生死佢會有，毋係生死啊，你个有應該佢跌啊，應該啦，應該佢跌啊。佢个事咧，佢事有毋好，生死佢你事咧，佢愛單儕解好咧，毋係別儕人摎佢解好咧，記得記得。毋係別儕摎佢解好咧。佢連佢單儕佢毋會解好咧，你摎佢解好咧，你係戇無啦？啊，該人毋好在過別儕，毋係，毋係要在過別儕人。別儕人啊，在過咩？你講你在過別儕人，別儕人識你好無？無kan？啊，個人來講啊，你都係講真正愛行好心啊。伯公啦，你處理好咧呐，你還曉平平安安啊，係吧？伯公呢，毋好你都一去起床起落，啥伯公細細伯公，看佢吊死人，你都毋會搣啊，你都係个戇人啊，有鐳了，該鐳養个無養無食个東西啊，呀，該事實該好分你去買去處理，你都毋會拿處理，毋好去處理，你都去拿處理啊，該係戇了呀，啊，毋辦你都會生平平安安，呀，毋辦你愛該種，你都有做人有，毋係講。做到，來做啊，啊，做到啊，係吧？啊，先用現，從家哦，從家買哦，你也講啊。該有鐳，有鐳，你係講，你有鐳了，一天下買照狗以外啊，該照狗你拿到哪个買在？呀，你你有哩佢樣食你，你無哩，哼，連个狗看毋起啊，麼人啊，該樣東西無哪愛。呀，𠊎个下个阿姐，阿姐識講个聽，阿姐哦，呀，喲，朋友咧，朋友毋需要多樣咧，一兩三隻就夠啦，一兩三隻就夠啦。朋友多咧，吂講過下馬都會好樣啊。你係台灣阿姐講个聽，緊急个哦，啊，好心个阿姐講。啊，這，𠊎係𠊎，係𠊎啦。𠊎無講一兩三隻朋友，𠊎一隻朋友𠊎毋愛啊，麼人啊。𠊎無麼事交朋友啊，前輩啦。啊，毋講白，像𠊎講隔離錢啊，做个毋辦个咧，𠊎該下𠊎係佮人做事了，做洗面工啊，啊，做天板了啊，啥間，佢兜睡目還共下變个，𠊎還無佮佢共下變个，𠊎會會死啊。你講隔離錢共下，真正个會，無講朋友啊，真正个會啊。啊。𠊎樣个，所以𠊎講話咧，毋知有，佮無食人，你兜咧，𠊎問他咧，佮無用無用个人，你哪佮多啲做麼个？無你佮个狗，養个狗四腳狗啊呀，个狗還無有用哦，呀，有麼毋好佢會摎你撞屋哦，你養个兩腳狗，佢佮你撞屋啊，無个，啊，愛你有食佢正爬前來啊，你無食佢完全無看你面啊，哼。出門啊，啊，愛記得記得呀。但啥咧？你看，係講為啥有鬧熱，為啥有好食咧？你包恁該看落个樣狗，你真知呢，呀。係講無好食个，為樣哪？你愛看佢面真真个難看，係講有好食，你毋使請佢來啊，毋使請佢來，佢單儕會順順自動來哈，啊。老實講啊，有人死，係講有人死咧，佢正辦摎佢posting啊，posting了，你嘛多了啊，想那叫麼posting啊？係講你有个叫人死个都，posting佢毋會posting啊，你試看个恁樣个阿貓阿狗，你看，佢還曉愛，還曉知愛減肥脫瘦了，曉減肥脫瘦啊，該還係好東西啊，樣个。佢種个走狗咧就無嘢咯，他們愛講，按怎走狗，無講名，無講聲，哎呀，無講聲。你還講，講个比喻還有misalnya，吼，像啊，啊，啥係講有人死哇，你看，看到大粒死哇，哇，大posting个Facebook posting到搣忒去掉个嘛，這樣吼，呸喲，啊，posting个Facebook posting前，係多个少年都，這Facebook完全佢毋會posting啊，哼。佢種个狗咧，佢種个狗咧，愛係哪儕又好食个，又好食又好賣咧，佢正係人啊，係無食無賣咧，佢正看毋係人啊，哼。像你恁樣東西，像你兜愛拿較多食啊，阿貓阿狗个人，係𠊎真正毋會去死啊。啥有个啊，會吵啊，兄弟姊妹、親戚朋友，呸啊，親戚朋友，啊，毋會走去親戚朋友个，一拖也吵了，佮大大粒人吵了啊，係个少年會去到這个社會，佢無去落這屋个吵了啊，你還講親戚朋友，哼。信仰現在𠊎講聽咧，人啊，莫看出佢好，心肝真正个土戇，毋得忒咧。𠊎生啊咧，𠊎咧，𠊎最尾咧，𠊎講最尾个人咧，渣渣好个人啊，渣渣好个人，𠊎真正會畏。𠊎毋會畏个壞个人，係壞人自家知佢壞啊，自家還有注意哦。該渣渣好个人啊，自家恁難注意佢啊，自家打佢好啊，萬一背後會欠人啊，該自家正毋知，該正最危險啊。呀，啊，這樣形了，你莫傻咯，看到佢好勢，哇，佢恁好啊，為你世上，為有恁多隻隻人好，手有頭當个丟地啊，好勢就無隻隻人，呀，啊，看眼啊。清楚楚哪有毋對个，啊，自家看過恁多个啊。雖然你講𠊎啊，食飯無摎你食這麼多，但係咧，𠊎見過个無無隻東西啊，𠊎見過恁多了，呀，愛像毋知多牙人啊，正愛夾个恁樣个東西啊，呀。𠊎乜有日𠊎做video，你看了啊，啊，該下人講个啊，厥爸咧，厥爸个有理人哦，厥爸話哪儕死佢毋會去哇，哪儕死佢毋會去哇。結果咧，佢死个時節咧，都無人去，無半隻人去啊。該細伙可能毋像哦，呀，無半隻人去，一下買別酒啊，咧，買別酒啊，一下鬧熱無鬧啊，咧，啊，細樣形啊講，係講有好食咧，你毋使請佢來咧，該阿貓阿狗毋使請佢來，佢單儕會來啊，像𠊎這一樣个，𠊎講个話咧咧。這係真正歷史哦，咧，你真正歷史啊，呀。佢無人愛去哇，佢跟你殺死，佢無愛去哇，無人去哇。係一下啤酒，一下有啤酒，一下有食，毋使請佢去，佢單儕會自動咧，你食恁樣面無面皮个人啊，食掉个恁樣東西，係𠊎無樣形。呀，係𠊎無樣形啊，𠊎會畏死啊，毋怕你有不有買，𠊎毋會啊。𠊎做隻人愛有个面皮啊，毋好像該樣人，上下像个阿貓阿狗，該食無面皮个人啊。食掉个恁樣東西啊，就賣面皮，賣臉个面皮佢就毋會个。還有恁樣世界哦。係真正哦，呀，𠊎識講啊，係講你有食有買呐，該照叫照叫，單儕會自動來，毋係你啊，人係請佢來，人係喊佢來，佢單儕會自動來。所以𠊎講咧，也係你儕有鐳人死咧，佢會摎佢posting个相，哇，posting有得好，都率會都加幾大，你買幾百萬，波浪頭恁多个講了，有得好聽。但係係講徛人死个都，哼，完全跳過去，無去看啊，你，嘛無去posting啊，咩樣，這樣形啊，你毋係講人講，你真正有樣个。係講鳥有鐳人，哇，大posting錢哦。驚死人毋知哦，佢个阿有鐳人毋知半人恁多哦，但係講个徛佢看無半滴啊，呀，該食安樂啦，買狗啦，該食安樂兩腳狗啊，兩腳狗啦，無嘢落來啊。呀，你係毋係人講哦，真真啊，你真真啊。Aku hanya ngomong misalnya, misalnya了，呀，清楚楚呐。嘛，原諒啲嘛喲，慢慢就做呐，清楚呐。嘿，你明白邊呢，真真啊。喊𠊎毋會講个人啊，𠊎講名，𠊎毋係講个名，毋係講个聲，但講个人就好啊，呐，呀。一拖也係講有鐳人死，哇，大posting錢呢。有个徛个完全無posting个啊，看个有心了面啊，啊，看个面都會內死啊。你係講，你講親兄弟姊妹、親戚朋友，有哪係講，啊，你係講嗨个講啊，哪，呀，你親戚朋友專門你坐了个啊，大大粒个人啊，係个徛人，你完全看無个，你還講講你親戚朋友，你有親人，你兩腳狗个人啊，無嘢落个啊。有食食掉个，樣有食，你面皮完全無个。你講啊，這印度人啊，印度人啊，印度人還有面皮啊，這，啊，無知个樣東西啊，無知个人，無知有好食樣形啊，哇！你講人會死樣形，會賣了樣形啊？佢毋係落窮班个會，𠊎還無，𠊎無去，毋怕你有不有賣有食了，𠊎無去，知唔知？呀，𠊎面呢，𠊎面皮無知落个樣東西啊，那。𠊎面皮無像个樣形呢，自家有面皮人，呀，莫講你有食賣樣个，你毋係窮班會𠊎交過錢呢，係講你落窮班个會啊，落窮班會啊，這个有愛毋愛𠊎就去，𠊎當辦你去，但係𠊎去一下，𠊎無去死半頭哦，呀，𠊎當去一下樣去意思啊，毋係講愛去，哇，有食有賣，𠊎無樣个人，呀。𠊎這人呢，雖然𠊎印度人呢，但係呢，𠊎還有規矩个人，還有面皮个人，你記得記得。呀，你若講有食毋係當自家曉啊，那係自家勤做啊，勤做就有食啊，呀，做麼个需要保別儕人呢？哦，那，係吧？啊，自家做來錢啊，愛做有用个人，著啊，啊，毋好講，啊，每年撞人呢，食毋知買恁多恁無面皮个人呢。比个阿貓阿狗啊，狗還會有價錢个面皮。𠊎騙你，你真真个啊，一去講兄弟姊妹、親戚朋友个，但係咧，專門佮个大大粒个人，有个講啊，看到鬧出咩東西，你講自家人講个。你騙人，你試想啊，係講你儕做大粒个人，佢也會佮翹錯了無？專門跟那大大粒个啊。啊，所以𠊎有人𠊎乜做video啊，客家人同心，知麼心毋到啊，有鐳正有心，無鐳就無心个啊，該就毋會錯个啊。啊，毋會走來，按客家人同心，呀，你無鐳啊，就無人識个啊，莫講麼个啊，你本人兄弟人無同心，你講別儕人同心，著無啊？啊，鐳吧，鐳，鐳正係有个心啊，無鐳就無心啊。啊，你世上人呢，做這樣个啊，用个這樣講，那無錯，那台灣啊這樣。伴了毋使愛加恁多樣，加一兩三隻就夠了，也係無錯，你講个這，無真真个。加多多麼个，搞个阿伯阿蘭个手个講話，加好好一滴个壞多多个哈，毋騙你。這世上啊，不有直心个人呀，直心个人有了，自家啦看人毋好講，哇，隻隻人只那加，自家看个人係好無？好个樣自家那加呀。Pacaran apa ini dunia nyata lah, ada pernah pacaran dunia nyata. Berteman presiden, presiden dia nak berteman. 有樣無愛講，分𠊎發誓，麼个𠊎毋像佢兜儕人無分𠊎講个啊，𠊎感受過了，上天一做經驗啊。呀，自家講乜無發誓來，自家講乜無犯法个啊，真正都係真正个，𠊎毋像佢兜無分講落个啊。呀，𠊎定煞，哼，𠊎搞袂驚定煞，有日个，該妖怪無想了，佢愛斬𠊎點辦了，𠊎看个Facebook个度，哼，嘛，啲个Facebook又乾濕哦，又个親戚親戚了。你無个想，但係个親戚親戚，𠊎該驚落个啊。佢真正佢無愛種，佢愛對𠊎，哼，𠊎个假个種嘢啊。係哇？恁敢愛斬𠊎了，𠊎正驚佢。𠊎還過个種个敵人比个，還無自家了，無時辰滅人啊。人無對𠊎，𠊎無對人，𠊎走規矩个，這樣个啦。唐人毋係驚啦，唐人都唐人真驚。操，𠊎乜有人愛做video，你都有看。呀，該下有人啊，呀，這係真正个，真正个啊，這真正有个啊，毋係假假个。佢判哦，咧變到个人啊，變到一滴啊，咧分个恁多唐人去對愛打佢，用个鐵棍去對打。滿地恁多哦，對哦，對哦，佢啦，佢送車時節，滿地个判照个背後个啥，叫講唐人對佢愛打佢啊。佢判乜照掉去哦，哈，啊，佢乜問佢，你到買生死啊？佢判乜講佢聽，就算佢變到佢啊，啊，你啊，佢愛打佢了，毋辦了啊。過佢乜放个車放點啊，啊，佢乜行去啊，多多人愛打佢啊。佢乜問啊唐人哦，呀。佢兜唐人佢變哦，你兜蛤蟆都恁會打，你兜恁會打無啊？樣，恁會打無啊？呀。係講唐人都唐人啊，10隻企出10隻，你兜就敢打樣，呀。啊，10隻企出10隻敢打。該風動水水手咧，該細分你兜打，日本你兜恁會打，識打，專門打唐人恁會打樣。但係係講你多个，無多个，平了樣啊。會滅你屋下人毋辦了，你兜看狗吊死鳥，你兜就各都各山東山西哦，還蠻勇敢个。愛出哦，唐人都唐人，你勇敢啊？哼，當下小李个人，分開，幹嘛毋免啊？哼，唐人都唐人，還蠻都會打个啊。做麼啊？人家無講隻隻唐人啊，講生兜樣啦，啊，還蠻都會打个啊。係都唐人都唐人个就敢，係都五窮十人，無欠狗啊，安靜安靜老王啊，無欠狗啊，呀。啊，係都五窮十人，啊，分人打，哼，啊，分人打，啊，麼个又毋敢揮手个啊，啪啪打，係講唐人都唐人个啦，吂半天，吂不用半天佢就來咯。你係無把風，你毋係分佢打，毋係樣人，呀。啊，你識安哦，你識安哦，無欠狗，𠊎係毋係講隻隻人啊，還係講生兜个，講照十幾呢喂，哈。像你兜儕人還蠻惡个，講係講到恁惡个啊，毋係講對手啊，講到恁惡樣个啊，惡到唐人你乜用啦，呀，打到唐人你乜用啦，係哦，真正真正愛打你个人又毋敢，呀，驚，啊，毋係跳出門出了，毋係當山落山肚，走落山肚个，該係你兜个最惡个。啊，識安無欠狗，呀。𠊎所以係講恁樣東西，𠊎見過恁多了，見過恁多了，見過恁多，毋怕講个。啊，你說，哦，你識安到沒有？無欠狗个，惡到窮煞个人啊，哼，無嘢了，無嘢了，好啊。Setuju啦，清楚betul啦。啊，你看𠊎會搞該無？毋知講麼个。Ini sepatu merah hitam punya simpan buat過年係無？搞係，該係過年到過年啊，你毋係有simpan个，simpan个。係用人啊，蒙謙个話咧啊，過了就先講啊，會有恁多人知啊，係用人，過了算計算計了啊，你兜還會合意啊？恁樣Facebook，你兜有錢財，你兜就會咬人啊。該有咩好東西？一套也个無會，那係聽我時一發出啊，會講到底，你兜聽落腦筋呢？你兜識咬，明白𠊎講个啊，毋係真个人啊。較好聽个會有妹仔聽，較無聽个會人啊聽到底。呀，還那財技，該就無用个東西，該練个狗，練个狗看毋起个人，你兜還那看得起，你兜都毋係真个，𠊎講，毋怕講。著嘛？你看𠊎講，𠊎搞Facebook，佢兜來500年兜都，𠊎毋會看，𠊎偷看YouTube啊。呀，自家人講恁牙牙，自家還無恁樣人啊。你兜講你兜恁真恁真，但係你兜做出真正个牙。做麼个啊？像啊，算計算計Facebook啊，佢識無人个面上勢，你兜還拿財啊？你兜識毋真个人了，毋怕講个啊。做麼个啊？該樣用錢个練个狗看毋起个人拿財。該就騙財啊，第一就騙財啊。你看，老虎借豬啊，有鐳毋會還啊，毋係有鐳無還。無，借到毋會還，無打緊，無計，該就無解落个東西啊，該就無好東西，呀。借人鐳毋會還啊，無打緊，無計啦，你試想，呀。該還有救，該還有用，該還講佢強，還講佢賣。有那時講下，算計啊，無人有時講下。呀，你面呢真真个相貼，從朝打落來，呀，完全無驚个屋仔，無驚驚你走个，呀，完全無驚。係有驚个人呢，躲佢後底小裡哦，呀，哦係哦，佢少年仔無辦哦，呀，佢躲个毋曉講雄話，毋曉講大捧天个話啊。這咧完全無小裡，借人你無辦法，敢時講大天，大捧天話，話敢時講雄話了啊，真真个破呢，無小裡哦。呀，還有恁樣形啊，還有恁樣形啊，佢還敢講自己恁好知咩？若个有modus penipu啊，安到騙出啊，這騙出光啊，這騙出光啊，你名啊，你名騙出光啊，你還毋曉知啊？還會敢時講別儕人，毋知毋辦，毋知毋辦，應該个Facebook講別儕人騙出，毋知麼恁多，呀，若个樣騙出光啊。過了錢呢，講發煞話了，無打緊騙出話，講發煞話了。你看𠊎這人，呀，𠊎這人正正常常係𠊎講个，一就係一，二就係二，𠊎無講發煞話。呀，像𠊎這人都係啦，你講𠊎咧，𠊎這人都係啦，𠊎還無騙出啊。𠊎人都，你講你大地方係你還騙出，你个就無用个東西啊。𠊎這人都係啦，𠊎還無騙出。𠊎愛麼个𠊎就單儕去个，𠊎無都騙出个，係吧？啊，𠊎捌識恁多啊，姐姐，你看𠊎有騙出佢兜咩？無啊，也毋怕講个啊，呀。𠊎印度人講啊，𠊎印度毋係大地方歇个人啊，呀。𠊎愛麼个𠊎無都騙出个。你講𠊎巴帶，你點辦呢？巴帶，你辦，𠊎巴種个巴帶，麼多个多，呀。你無巴帶，你少5年个呢。你係看自家有个人呢，佢識生，識五分年，5年，人識樣形啊，你安到iri hati个人啊。看人就麼个佢就講無食呀。你講毋壞𠊎，係𠊎毋會壞人呢，你講毋辦毋壞，係吧？自家正正當當有𠊎一來像𠊎巴帶个，𠊎兜巴帶一來𠊎 Facebook 啊，posting到面啊，𠊎个下見啊，做video立立个，毋便宜啊，啊，正當个，自家有都係有个。你愛講自家毋辦，毋辦講毋壞个，啊。係你無个人啊，啊，你毋甘願个人啊，啊，該有，你有該種个人啊。生人呢，壞心肝个人啊，佢識毋歡喜看自家有个人啊，啊，所以咧，佢毋歡喜啊。該樣人呢，生到死毋曉歡喜个人。一討厭咧，心肝壞，腦屎壞，嘴壞啊。係看別儕人好過佢咧，佢就心肝又痛啊。該生啊，討到死咧，就無生安樂。討到死無安樂，哎呀，毋明。係自家係心肝好个人呢，腦屎上好个啊。自家無用半年都係好个。雖然會講恁苦个生事啊，還會變出毋會多苦个生事，變出輕个生事。所以𠊎恁樣講啊，做人呢，都愛做好做到底个，毋好做壞做到底个。像人个心肝一壞一討厭5年，人毋點辦到咧啊！你生到死，你又生毋安樂个，啊？你毋怕𠊎講个，啊？該先用解釋你兜聽話啦，像該樣人毋生安樂，呀，看人就麼个佢該種。像該電子電子啊，這啊，樣有个啊，樣會容易啊。𠊎試就人養佢，無人養佢，佢無安个種个會到。所以𠊎說，該姐姐說那搞麼个那洗錢个腦啊，那，你兜儕姐姐你毋係講你orang kaya咩，你有鐳人。𠊎識你兜嘛，頭到下嘛，佮人殺過咩，佮人莊家做沙巴嘛，還講你兜強你有肉吃哦，佮人莊家哦，做沙巴嘛你啊，該一隻人到你𠊎也毋知了啊，呀，恁樣試過。別儕人毋使做啊，該衰人來，你去養佢樣啊。你去做啊，別儕毋使做，你去養佢啊，你實上你係真係啊。你因為你識愛看佢辣啊，然後歡喜啊，愛博佢樣相吵啊，該你識做罪啊。該最戇个人樣看佢樣東西啊。該連該狗啊，狗看毋起个人，你哪看？𠊎個樣看YouTube樣呀。因為該人修掃掃屋了樣人了啊。呀，有道理樣人。你兜有樣佮人做，該別儕人毋使做，你去養佢樣人，該養啊無打緊嘛。佢該Facebook該陪該相吵都啊件事情了，因為有个阿媽講啊，哎，佮佢問買生死話，哇，佢敢娘哎，當下命落去了，有个阿媽講，哎，敢是講WiFi，毋知買多了啊，聽講。用佢，你三頓你了，佢个WiFi哎，个，你出面看，你上來恁樣出面看，該人講哎，講啊嘛，用𠊎無本事買paket，你下世界也會係搞買paket个。你个世界人安WiFi个世界了啊。𠊎人都還有用WiFi，𠊎也會錯哪啊？莫講你在地方，你還有用WiFi，還用paket，𠊎也會錯。你還敢樣，敢是講啊？打啊名了啊！你講啊，你還用WiFi用點半用？𠊎安WiFi無半呢，你安WiFi你博阿姐，博阿姐辦呢，你个就無接落个啊！啊，你WiFi安了分好多年啊，分四零年，四零年啊，恁久啊，毋係你樣安哦。你个咧，WiFi啦，毋係你單儕辦个，你博阿姐，阿姐辦，你愛感覺愛該件事情，你啊Facebook無人啊，那，啊，愛面心事，你个就面心事个狗啊，發怒狗啊，無尾狗啊，面頭狗啊，啊，無心太太你有做事啊，最無效用个啊，像電子啊，這樣用啊，用子啊，係𠊎樣用先啊，等於死死很佢啊。該連該狗看毋起啊，像毋知多牙个阿姐樣看一起个，毋便宜。哼。係話，暫時講个WiFi，毋知買恁多，這个WiFi博阿姐用，博阿姐辦个啊。連个米桶也博阿姐，阿姐用个啊，你木口啊，還博阿姐，阿姐用个，你講哎，該種，呀，你Facebook無辦啊，無人看啊，佢就面上寫，哇，更上寫啊。你還厲害哦，還吂到過年，係哦，到過年愛到到，你面心事个哦。麼个生事佢面對。阿叔想愛鐳毋會做咧，麼个心事佢面對。呀，阿叔个你總愛兩個狗啊，發怒狗，懶尸狗啊，缺食狗啊，缺食巴閉攏个狗啊，毋怕講个。哎，啥毋見呀，𠊎無呀，佢呀，𠊎乜無放過一個啊，自家是搞到相吵，是搞到毋辦个，自家用用講佢啊，你還是講贏佢啊。自家就真當真當人，是毋辦个，自家就講贏佢，像恁樣，該就無效用个東西。像恁樣恁樣，這樣用佢啊，哼。該樣人啊，樣人，你也講我啊，你看你世上呢，莫講親戚个啥，到你有鐳，你有鐳，你樣有錢，你無鐳，你萬千人看你無个，你所以你愛曉得啊。該樣人又無用啊，人哪看你，該狗看你个東西啊，哪樣呀？該就發怒狗，就缺食狗啊，無心太太買死，毋要做啊，有呀嘛，話咁樣个Facebook个都，呀，樣佢是無打緊啊，係樣佢毋會Facebook件事情是毋怕。你樣佢个Facebook會陪人个，對咧，𠊎無惹，佢會陪人个，對咧，誰人也生氣啊？做麼啦？該種个有哪種？呀，無種，無哪種四腳狗个樣。啊，應該講會錯啊，毋會錯啊。時間是講，毋是毋班人講，人有聽識个，講每隻个啊，毋是講名啊，人有聽識个啊，像恁樣。嘿。你喊嘛又惡會死，係肚痛人肚痛惡會死啊，阿媽恁會打啊，𠊎全部樣便宜，真正恁驚啊！哎，痛人肚痛人全部打，緊今晚緊會恁驚啊，緊懵欠个哦。痛人你樣敢無？係啊，啊，真當分佢打，你敢無？啊，毋係講毋班打啊，知道該番婆人吼啊，該輩狗笑啊，該輩狗笑啊，呢，恁惡个人呢，知道番婆人啊，該輩狗笑啊，來頭來頭，來尾來尾啊。該細安啊，恁惡个人，知道番婆人一下呢，知道last yang terkuat di muka bumi啊，就該輩狗笑了啊，呀，𠊎毋係講你講。你係真正个哦，呀。去到該位个時候啊，呀，去到該位啊，知道該番婆人呢啊，還吂講，講打哦，呀，還吂講打佢啊，當分佢罵一兩三句樣形啊，該輩狗笑啊。你看你恁惡，你就無生客咯，你講啊，呀，你就最惡个人啊。做麼啊？一去一去講相打了，一去一去講毋辦了，還吂識看過你打過你儕个多著个嘛講，呀。𠊎一啲啊看落來，生來看落來，好多倍啊，做戲啊，會知个啊，做戲啊。像該看戲生啊，啊，分佢解約个鐳樣，啊，毋怕講个東西啊，做麼啊？惡死去了，講恁會打了，知道番婆人該輩狗笑，狗笑。你該就無面皮个人啊。呀，比較拉差，較拉差，你加錢个，毋怕講个，走。Cari𠊎，哼，沒有cari啊，𠊎問你kesalahan saya di mana？你少哦，係哦，有鐳，你有鐳𠊎，你有鐳樣形愛cari𠊎，毋辦到个，你沒有錢啊。你莫啥咧，過腦下樣形啊。你正反正搞一搞搞个，你來變來啊，做證明啊。人毋對就毋對啊。呀，係講外國，係外國地方時，呀，沒有哦，有鐳你有鐳，你毋對，你還幫我對哦，係外國係無樣个呢。所以外國做麼會恁厲害，會个國家會恁該種，个國家會曉行，因為个人正正當當呀，無看哦，無貓行哦，中七，無講，哦，有鐳樣係人，無鐳就毋係人个啊。所以外國呢，你看該麼个地方，真厲害，真厲害啊，麼个有面到啊，連該地價个師傅啊，還恁真啊厲害啊。係講較毋厲害个，該面先樣个啊，啊啥有鐳，有鐳樣係人啊，毋對，毋對，邊个幫到對啊，所以該識有行个，該面先樣个啊。啊，還毋會小禮哦，有行个國家還毋會小禮，大過別儕國家，該細个國家還厲害个位置啊，該大講有兜大个國家有行啊。啊，面先樣个，該識出來該麼毋好个人管來國家面先樣个啊，係講佢你有對个人管个國家，該國家早早早就進入厲害咯。Sayang𠊎兜都，哼，係咯，sayang哦，毋會死啊，係咯，點解今日咧？這樣人啊，因為學家人个做个都，嘛，你兜啥毋講，出國人啥，毋講，其實毋講了，聽好啊，你兜阿姊毋聽好啊。吹過單儕個樣啊，呀，你阿姊阿姊咧，吹過你單儕個樣啦。你單儕運用忒啊咧，還佮人做工啊，還佮人做工啊，你沒有，你orang kaya呀，還佮人做工啊，呀，你吹過你單儕個樣啦。係講你恁強，你也毋會佮人儕工運用，做麼啊？啊，你運用無做咧，無食咧，係無人分你哦，啊，著啊，你無做咧，無人分你食啊，係運用啊。呀，所以有鐳咧，毋好恁密啊，用个無用無食个東西啊。啊，你像有鐳恁樣用，你個樣人買个金來放起个啊，留日後你會愛用來呐。你係無年年你曉做事哦，你係一年過一年，你係會見我了啊，著無啊？啊，所以𠊎咪講啊，毋係要愛吹過別儕，吹過單儕個樣，單儕咧，還佮人儕過啊，人班來吹過別儕。該別儕人該佢毋係哦，該應該啊，該毋係要自家吹過佢啊。有事好做佢還毋會做啊，呀，有好分佢撥佢還毋會撥啊，你會吹過佢。你兜去做佢無去做樣个，你哪樣啊樣東西，該當啊。你樣佢，啊，樣該佢，佢叻，你有看佢樣生巧，該有啊。該東西啊，無哪看，該又毋係人啊。係講佢人呢，佢都去做出生人咯，佢毋會樣形剝別儕人樣，著無啊？呀，像該根本該連該狗看毋起个人啊，狗啊看毋起个人，你都還看佢一起，啊？該麼个該叻哪看，个樣你看該YouTube个樣啊，你會還會曉真啊，你看𠊎，𠊎毋會看佢兜啥咧吧？你看𠊎看佢兜咧吧？毋會kan？Komentar都𠊎毋會啊，𠊎毋會睬啊，𠊎讀看YouTube啊。正係呀，你兜愛吹過，吹過單儕，還佮人做事啊，佮人儕過啊。你無做無食哩，你儕吹過你恁樣，做麼啊？過了，你又用來解釋多多了啊。毋係哦，你兜講有鐳啊，你兜爺哀，你還無處理好來啊？你兜个爺哀啦，你無處理好來啊？有鐳你無處理你兜爺哀啊？你愛處理別儕。有鐳你無帶你爺哀去台灣了啊，去香港了啊，你愛鐳分別儕人食，無，你爺哀帶去出外國了欸。啊，你若毋會講，哦，係哦，你儕細伙，恁有用哦，又帶个爺哀去哦，係啊。還人講你強哦，你有鐳樣樣个無用無食，人也會人講你強。啊，你也講話，你有鐳啊，你有鐳你爺哀你無處理好來啊。你會樣般呢？日後你愛去問你細伙處理你。你這下有鐳啊，你爺哀你無處理好來，你無對你爺哀好啊，會樣般呢？你愛去問你細伙愛對你好，毋曉。你先做啊，你講啊。無有，毋捌恁講，啊，恁樣啦，講啦，好樣無學，壞樣个學樣个啊，好樣無做啊，壞樣啦，做樣个啦，意思係啦，記得啊，爺哀啊，你都無去處理好咧，毋捌你細伙日後愛處理你，也毋曉，你正辦你細伙正辦對你一樣一樣个啦，記得，記得呀，毋好，你個人有鐳咧，你爺哀你對佢最好，對，就對啦，毋好別儕人啦，對佢最好。啊，別儕人啊，應該你啦，對佢好啊，該有明年个啥，著啊，呀。啊，為你爺哀啦，不你不到大啊，吐你吐到大啊，你有个無个啦，佢就過惜你个人啊，該你啦照顧到來樣對，該無用个東西啊，無啊，叫你啦照顧，真重要啊，你。Ada duit ya bawa orang tua jalan-jalan. Jangan ada duit foya-foya untuk apa, piara anjing dua kaki ka就無欸。你先講。你無kasih duit，你無kasih duit，哎，你就佢兜seleb，你兜去哪看kan？哇，𠊎知你兜人。像該樣無用無用啊，你該Facebook你無哪睬對个呢？啊，看YouTube个樣，你看𠊎看YouTube啊？人講𠊎恁牙恁牙呢？啊，你講𠊎jantu，jantu，黑个人啊？呀，啊，還無恁牙，無睬佢兜儕个seleb啊？啊，偷看YouTube啊？呀，啊，先講啦，啊，用下呢，愛暗晡時了，該講食飯了。